އަސްލު މި ގޮވާލީ ކަމަކު ބުނަން ވެގެން. ސާރާ ގުޅާލަން ވެސް ނުކެރިފަ މި ހުންނަނީ. ބުނެބަލަ، ކޮށްދެވޭ ކަމެއް ވެއްޖެ ކޮށްދޭނަން. ބޭރަށް ދަނީތަ؟ އާ، މީ ޒިޔާދާއެކު ކޮފީއަކަށް އަރާލަން ވެގެން. މަވެސް ގޮވައިގެން ދާންވީއެއްނު. މަ ބޭނުން ވާހަކައެއް ދައްކާލަން. މީ، އާ، މީ ފުރަތަމަ ދަނީ އޮފީހުން ރަސްމީ ބައްދަލުވުމަކަށް. އެއަށްފަހު ކޮފީއަށް ދާނީ. ރެޑީވެލައިގެން ހުރޭ، ނިންމާފަ ގުޅާނަން. ތި ދައްކަން އާ ވާހަކަ ދައްކަބަ ވަރަށް އަވަހަށް. އަހަރެން އަސްލު ހީކުރީ މިތަނަށް އައިސް އެހާ ގިނަ ދުވަސް ކޮށްފަ ނަވީންއަށް އަހަރެން ފެނުމުން ނަވީން އުފާވާނެ ކަމަށް. އެކަމް އެހެނެއް ނޫން މި ވީކީއެއް. އަހަރެން އަސްލުވެސް ނަވީން ދެކެ ވަރަށް ލޯބިވޭ. ދެން އަހަންނަށް އެއްވެސް ފުރުސަތެއް ނެތްތަ؟ ތި ސުވާލުގެ ޖަވާބު އަހަރެން ތަކުރާރުކޮށް ދީފިން ދޯ ވަރަށް. ތީ ވާނެ ކަމެއް ނޫން. ދުވަހަކުވެސް. އިނާޔާ ހެދި އަހަރެން އެއްއިރެއްގަ އުޅުނު ދުވަސްކޮޅެއް ދިޔަ. އެކަމް އިނާ އަހަންނަށް އޮޅުވާލީ. އަދި އެ ދުވަސްތައް ހަނދާންކުރާކަށް ވެސް ބޭނުމެއް ނޫން. އަދި އަނބުރާ ގެންނާކަށް ވެސް ބޭނުމެއް ނޫން. ގަބޫލް ކުރަން ތި ވާހަކަތައް ވެސް. އިނާ. މިރޭ އެކަނި ދޫ ނުކުރޭ ކުޑަ ވަގުތުކޮޅެއް. އަހަންނާ ތި ވާހަކަ ދެއްކީ ވަރަށް ލޯބިން. އެހެންވެ އަހަރެން ގަބޫލުކޮށްފިން ނަވީން ތި ދެއްކި ހުރިހާ ވާހަކައެއްވެސް. އަހަންނަށް އެނގޭ ސާރާއަށް އެނގިދާނެތީވެ ނަވީން ވަރަށް ބިރުގަންނަކަން. އެހެންވީމަ ނަވީންގެ އެދުމުގެ މަތިން އަހަރެން މާދަން މިރަށުން ފުރާނަން. އަހަރެން ވެސް ގަބޫލުކުރަން ނަވީން އަހަރެން ދެކެ ލޯބިވާކަން. ފޮޓޯތައް ޑިލީޓް ކޮށްލާ. މި ފޮޓޯތަކެއްނު. މަށަށްވެސް ދައްކާފަ ޑިލީޓް ކޮށްލާ. މަށަށް މިވަރުން ފުދިއްޖެ. މީ ހަގީގަތެއް ނޫނޭ ސާރާ. ކޮން ހަގީގަތެއްގެ ވާހަކަ ތި ދައްކަނީ؟ މަށަށް ފެނުނީމަވެސްތަ؟ މީނަގެ މަކަރުން ނަގާ ހުރި ފޮޓޯތަކެއް އެއީ. މިތާވެސް ތިހުރީ މަކަރުން ދޯ؟ ބަލަ މައޭ ކައިރި ބުނެފަ ދިޔައީ މިދަނީ މީޓިންއަށޭ. މީތަ ތިބުނާ މީޓިންއަކީ؟ އަދިވެސް ދޮގު ހަދާ. މީ ކަލޭގެ ރޭވުން. މަށޭ؟ އަދިވެސް ސާރާ ދޮގު ހަދަންތަ ތިއުޅެނީ؟ ސާރާ ވާނެ މިރޭ ހުރިހާ ވާހަކައެއް އަޑުއަހަން. މަ މިރަށަށް ގެނައި މީހަކީ ވެސް މީ ނަވީން. އިނާ! ރުޅިއަޔަސް ހެޔޮ. ލައްކަ ދުވަހު ގެންގުޅެފީމެއްނު އިންނާނަމޭ ކިޔާގެން. ސާރާގެ ހުރިހާ މައުލޫމާތެއް ދީގެން ސާރާ ގުޅުން ބަދަހި ކުރަން ވެސް ބުނީ ހަމަ މީ ނަވީން. ކަލޭ ތީ ހާދަ ނުލަފާ އަންހެނެކޭ ދޯ؟ ދެންމެވެސް ނުލާހިކު ލޯބިން ވާހަކަ ދައްކާ ހަދާފަ ސާރާ އާމަ ބަލާލަ ތެޅިގެން ވައްތަރު. ތިހާ ފިނޑިއްޔާ ދެ އަނބަށް އިންނާނަމޭ ކިޔާގެން މަ ނުގެނާނަމަ ވީހެއްނު. ކަލޭ ނުވާނެ ރަނގަޅެއް. ބުނަން ސާރާ. ސާރާގެ ހުރިހާ މައުލޫމާތެއް ދީފަ ސާރާ ގުޅުން ބަދަހި ކުރަން ވެސް ބުނީ މީނަ. ސާރާގެ ހިތް ރުއްސަން ވެގެން ކޮންމެ ރެޔަކު މަށާ ބައްދަލު ކުރޭ. ވާރޭ ވެހުނު ރޭވެސް ތެމިގެން ހުރީ މަގޭ ކައިރީގަ. އަހާބަލަ މީ ދޮގެއްތޯ؟ އޭ، ކައި ތީ ހަމަ ނުބައި ނުލަފާ އަންހެނެއް. އޭރުވެސް މިހާރުވެސް ކައި ނުވާނެ ރަނގަޅެއް. މި ސެލްފީ ނެގީވެސް ދެމީހުން މިތާ ބައްދަލު ކުރަން އައި ރެޔަކު. އެރޭ ފެނުނީ ނިއުފާޔަށް. އަހާބަލަ މިވެސް ދޮގެއްތޯ؟ އަހަރެން ތިގޭން ބޭރު ކޮށްލީ ސާރާ ދިޔަވަގުތު ބަލާފަ އޭނަ ބޭނުންވީ މަށާ ކައިރިވާން. ސާރާ އަތުވެދާނެ ކިޔާފަ އަހަރެން އެކަމާ އިންކާރު ކުރީމަ އެހެންވެ ރުޅިއައީ. މީނަ ބޭނުން ވަގުތަކު މީނައަށް ލިބެން ޖެހޭނޭ ކިޔާފަ. މަށަށް މިފަހަރުވެސް ތި ހަދާލީ ކުރިންވެސް މަށަށް ހަދާލި ގޮތް. ބޭނުން ވީމަ ކައިރި ކޮށްލާފަ، ބޭނުން ވީމަ ފޮޅާލާފަ. އަހަރެން ހިތާމަ ކުރަން ތިކަހަލަ މީހަކާ ސާރާ އިނދެގެން އުޅޭތީވެސް. ހެއްދެވިހާ ދޮގެއް ތި ހަދަނީ ކޯއްޗެއް ހާސިލް ކުރާނަމޭ ހިތާ؟ ސާރާ އަހަންނާ ދުރުކުރަންތަ؟ އަހަރެން ބޭނުމެއް ނޫން ދެން ނަވީންއާ އެއްކޮށް އުޅޭކަށް. ސާރާ ކީކޭ ތި ކިޔަނީ މިހާރު؟ މިހިރި ފެންނަ ނުބައި އަންހެނާ ދައްކާ ވާހަކަ ގަބޫލު ކުރަނީތަ؟ އިވުނު އަޑެއް ނޫން. ލޮލަށް ފެނުނީމަ މި ގަބޫލު ސާރާ ތި ފެނުނީ ހަގީގަތެއް ނޫނޭ. އަހަރެން ދައްކާ ވާހަކައެއް އަޑުއަހާބަލަ. އަޑުއަހާކަށް، އިއްވަދޭކަށް، ދައްކުވަދޭކަށް އިތުރު އެއްޗެއް ނެތް. ސާރާ، އަހަރެން ކިހިނެއް ސާރާ ވިސްނަދޭނީ؟ އޭނަ ވިސްނަދޭން ނޫޅުނިއްޔާ ރަނގަޅުވާނީ އިތުރު ދޮގުތަކެއް ހަދައިގެން. ކަލޭ އަދިވެސް މަގުބާނަނީތަ ތިވަރު ކުޑަކަމާ؟ އޭ؟ އަހަރެން ކަލޭގެ ދިރިއުޅުމަށް ގެނައިން އޭނައާ އިނދެން އުޅެން އަދި އިތުރު އަންހެނުން ވެސް ގެންނާނެ. ސާރާ! ސާރާ! އަހަރެން ހިޔެއްނުކުރަން ބޭބެ ތިކަހަލަ މީހަކަށް ވެދާނެ ކަމަކަށް. އަދި އެވެސް ކައިވެނީގެ ކުޑަ ދުވަސްކޮޅެއް ތެރޭ.